కృష్ణా జిల్లా తేలప్రోలు ఉషారామ ఇంజనీరింగ్ కాలేజీలో నిర్వహించిన తెలుగమ్మాయి ఫ్యాషన్ షో ఆకట్టుకుంది. ఏటా నిర్వహించే యూఆర్ ఫెస్ట్ 2026 కార్యక్రమంలో తెలుగమ్మాయి అందాల పోటీలు నిర్వహించారు. 2 తెలుగు రాష్ట్రాల నుంచి వివిధ కళాశాలల విద్యార్థులు పాల్గొన్నారు. తెలుగు సంప్రదాయ వస్త్రధారణలో విద్యార్థినుల వాక్ అలరించింది. తెలుగు సంస్కృతి సంప్రదాయాలను నేటి తరానికి తెలియచేయాలనే ఉద్దేశంతో 15 ఏళ్లుగా కార్యక్రమం నిర్వహిస్తున్నట్లు నిర్వాహకులు తెలిపారు. ఉత్తమ ప్రతిభ కనబరిచిన వారికి బహుమతులు ప్రదానం చేశారు. విద్యార్థినుల నృత్య ప్రదర్శనలు ఆకట్టుకున్నాయి.